สวัสดีค่ะ มื้อนี้แม่แตงก็พามาก่นมันแซงอีกคือเก่าล่ะค่ะพี่น้อง อาชีพแม่แตงคือก่นมันแซงค่ะ ฤดูนี้ฤดูมันแซง ก่นประมาณเดือนหนึ่งดินก็แห้งเด้ค่ะพี่น้อง แม่แตงก็เลยสิฟ้าวก่น แม่แตงมาทุกมื้อทุกมื้อค่ะ หมุนป่าเข้ามาคือเก่าล่ะค่ะพี่น้อง เบิ่งบรรยากาศป่ามันแซงแม่แตงค่ะ ฮกฮกค่ะพี่น้อง เห็นเครือใดก็ได้ถางซะก่อนค่ะ ได้ก่นค่ะพี่น้อง เดี๋ยวแม่แตงสิพาก่นหาเครือก่อนเด้อค่ะเด้อ พ้อเครือแล้วแม่แตงสิพาก่นคือเก่าล่ะค่ะ ค่ะ แม่แตงก็มาพ้อเครือมันแซง แม่แตงก็ตามมันลงไปจั่งซี้ล่ะค่ะพี่น้อง ตามมันลงไปมันก็สิมีติ่งอยู่หลายๆ ติ่ง ติ่งมัน ห่าลางติ่งมันก็ลงหัวค่ะพี่น้อง ห่าลางติ่งมันก็ไปค่ะ เดี๋ยวแม่แตงสิตามติ่งมันไปค่ะ มันมีหลายติ่งก็บ่ใช่ว่าสิเป็นหัวเหมือนคู่ติ่งนี่ค่ะพี่น้อง ห่าลางติ่งก็ไปค่ะ บ่มีหัวค่ะ เดี๋ยวแม่แตงสิพาก่นนะคะเด้อ ตามติ่งมันไป ในติ่งนี่แม่แตงสับขาดแล้ว ติ่งสับติ่งขาดแล้วค่ะพี่น้อง บ่ได้แม่แตงกะถางจนเมื่อยแอแล่พุ้นล่ะค่ะพี่น้อง ค่อยได้ก่น อันนี้ก็ใหญ่อยู่ค่ะพี่น้อง เดี๋ยวแม่แตงก็สิตามต่อ มันมีหลายๆ ติ่งค่ะพี่น้อง แม่แตงก็สิตามต่อค่ะ ตามต่อติ่งนี้ต่อค่ะพี่น้อง มีหลายๆ ติ่ง แตงมักก่นมันแซงค่ะพี่น้อง เพราะว่าแม่แตงเกิดมาแม่แตงเคยกินเผือกกินมัน มาล้างพ่อมาล้างแม่เพิ่นอึดข้าวค่ะพี่น้อง เพิ่นก็เลยมาก่นเผือกก่นมันไปสู่แม่แตงกิน แม่แตงก็เลยมักก่น จำมาล้างพ่อมาล้างแม่ เคยเข้าไปก่นนำเพิ่น แม่แตงก็เลยจำเอา แม่แตงก็เลยมาก่นค่ะพี่น้อง สืบสานบรรพบุรุษค่ะพี่น้อง ตะกี้แต่ก่อน เฒ่าโบราณเพิ่นอึดข้าว เพิ่นก็กินก้อยกินเผือกกินมันนี่แหละค่ะพี่น้อง แทนข้าว แตงก็เลยได้วิธีก่นนำเพิ่นค่ะ อันนี้ก็ใหญ่คือกันค่ะพี่น้อง ค่ะ เดี๋ยวแม่แตงสิตามติ่งนี่เข้าไปอีกเด้อค่ะพี่น้อง เหลืออยู่สองติ่ง เหลืออยู่สองติ่งสามติ่ง แล้วแม่แตงสิตามเข้าไปจ้า ค่ะ แม่แตงก็สิตามติ่งนี่ลงมาค่ะ เบิ่งดูหัวมัน ทั้งหัวน้อยหัวใหญ่ค่ะพี่น้อง เอาหนึ่งก็บ่ใช่ว่าสิมีหัวใหญ่หมดค่ะ ก็มีหัวน้อยแน่หัวใหญ่นำ แล้วก็เหลืออยู่ติ่งนั่นแหละค่ะพี่น้อง ติ่งนี้เดี๋ยวแม่แตงสิตามเข้าไปติ่งนั่นจ้า ค่ะ เหลืออยู่ติ่งหนึ่งค่ะพี่น้อง เหลืออยู่ติ่งหนึ่ง แม่แตงก็สิตามเพิ่นไปค่ะ ติ่งนี่แหละค่ะ แม่แตงก็สิตามเพิ่นเข้าไปอีกจ้า โอ้ แม่แตงสับละ หัวใหญ่ค่ะพี่น้อง สับเพิ่นละ ว่าสิบ่สับก็ได้สับพี่น้องเอ้ย ใหญ่นอนลึงงึงอยู่ค่ะพี่น้อง เบิ่งดู น่ะ เบิ่งดูแม่แตงสับเพิ่นพี่น้อง เบิ่งดู อ้ บักใหญ่ เดี๋ยวแม่แตงสิต้านไปทางพุ้นค่ะพี่น้อง แม่แตงสิต้านออกกว้างๆ ก่อนค่ะพี่น้อง เพราะว่าสับเพิ่น หัวใหญ่อีหลีเด้อค่ะพี่น้อง หัวนี้แม่แตงสับเพิ่นน่ะ ต้านออกกว้างๆ ก่อนจ้ะ ยาวเล็กๆ ลงมาทางนี้ค่ะพี่น้อง ยังเดินนะ หัวมันยังลงไปบ่ถึงนี่ค่ะพี่น้อง เล็กๆ ต้านออกกว้างๆ อีกก่อนค่ะพี่น้อง ย่านสับเทิงๆ แล้ว ย่านมันสับทางใต้อีก ว้าย หัวมันแซงหัวนี่แหมพี่น้อง ตาสะออนอ่อนซ้อนเนาะค่ะพี่น้องเนาะ นอนอึ้งลึงอยู่ ปาด เฮ็ดจั่งใดแม่แตงสิก้นเถิงพุ้นล่ะค่ะพี่น้อง แตงยียิ่งยีใส่ก่อนค่ะพี่น้อง ยียิ่งยีใส่เพิ่นก่อนค่ะ ดักลงไปเลิกๆ เบิ่งดูค่ะพี่น้อง เบิ่งมันแซงหัวนี่นำของแม่แตงเนาะค่ะ หัวบักใหญ่ นอนลึงงึงอยู่ค่ะพี่น้อง ค่ะ ผู้ใดเข้ามาชมคลิปแม่แตงบ้านนาแล้วก็อย่าลืมกดติดตามแม่แตงบ้านนานำเด้อค่ะเด้อ เป็นกำลังใจให้แม่แตงบ้านนาทำคลิปต่อไปเนี่ยค่ะ เบิ่งดูค่ะ มันแซงหลุมนี่แหมพี่น้อง สามหัวใหญ่ สามหัวใหญ่ค่ะพี่น้อง แตงสิเอานอนไว้ให้เบิ่ง สามหัวใหญ่ สองหัวน้อยค่ะพี่น้อง มันแซงเนี่ย ตาสะออนเนาะพี่น้องเนาะ มันแซง นอนลึงลึงลึงยิงอยู่ หลุมนี่ค่ะพี่น้อง เดี๋ยวแม่แตงสิก้นต่อไปอีกจ้า ค่ะ แม่แตงสิตามติ่งนี่ลงไปอีกค่ะพี่น้อง ไปก้นเครือใหม่แล้วกัน เครือนั้นได้หลายเติบแล้วค่ะพี่น้อง ได้เป็นกิโล เครือ สามหัวใหญ่ สามหัวได้กิโลเลยค่ะ มันแซง ที่แม่แตงก้นขึ้นมาว่างั้น วันนี้ก็บ่ใหญ่ปานใดค่ะพี่น้อง เดี๋ยวแม่แตงก็สิก้นต่อไปอีกจ้า ตามต่อหัวนี่เข้าไปอีกค่ะพี่น้อง อ้าว แม่แตงสับแล้วพี่น้อง แม่แตงก็สับ สับ อ้าว ตัวนี้ก็สับอีกพี่น้อง หัวบ่ใหญ่ปานใดพี่น้อง แต่แม่แตงก็สับเพิ่นแล้วจ้า เริ่มสิไปก้นข้างๆ กันไปอีกจ้า ค่ะ แม่แตงก็สิตามต่ออีก ตามติ่งลงไปอีกคือเก่าแล้วค่ะพี่น้อง ติ่งนี่ ตามต่ออีกค่ะ หัวสับ หัวบ่สับไปแล้ว แม่แตงก็ได้แต่ละมื้อ หัวนี่บ่ใหญ่ปานใดค่ะพี่น้อง เดี๋ยวแม่แตงก็สิตามต่อหัวอยู่ข้างๆ กันนี่ค่ะพี่น้อง หัวอยู่ข้างๆ กันนี่อีก หัวน้อยๆ ยาวๆ ค่ะพี่น้อง เดี๋ยวแม่แตงก็สิตามกันไปค่ะ ทางในนี่อีกค่ะพี่น้อง เดี๋ยวค่อยลุ้นนำกันกับแม่แตงต่อไปจ้า แม่แตงก็สิตามติ่งไปอีกคือเก่าพี่น้องเอ้ย หัวบ่ใหญ่ปานใดค่ะพี่น้อง แม่แตงก็สิตามไปอีกจ้า ค่ะ เบิ่งดูค่ะพี่น้อง หัวมันแซงเหง้าเดียวของแม่แตง ได้ประมาณ 2 กิโลเลยค่ะพี่น้อง หลุมเดียวของแม่แตง หัวบักใหญ่ นอนลึงลังงางอยู่ แม่แตงก็สิพักคลิปไว้เพียงแค่นี้ก่อนเด้อค่ะเด้อ คลิปนี้เจอกันคลิปหน้าเด้อค่ะพี่น้อง ค่ะ คลิปนี้แม่แตงก็ขอสวัสดีค่ะ